เกิดอิหยังขึ้นกับน้องอ๊ะอาย บ่สบายจนต้องได้พากันไปโรงพยาบาลด่วน สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันค่อยค่ำยามแลงมื้อนี้ ขอยกย้ายซ้ายสวยจากเรื่องราวของน้องธิดาลาว มาสู่ของเรื่องพี่สาวอ๊ะอายก็แล้วกันท่านผู้ชม ซึ่งเป็นเรื่องที่ FC แฟนคลับได้ยินข่าวๆ แล้วก็หลายคนก็ตื่นตระหนกตกใจว่าอ๊ะอายได้เป็นอิหยัง ได้เกิดอิหยังขึ้นแท้ คือเห็นไปโรงร่ำโรงเรียนตามปกติอยู่ แต่ว่าแวบแรกเห็นอ๊ะอายถ่ายรูปตนเอง พร้อมกับใส่น้ำเกลือ เปลี่ยนใส่ชุดโรงพยาบาล นอนโรงหมอ นอนโรงพยาบาล FC แฟนคลับก็ตั้งคำถาม ข้อยก็ไปซอกสอดส่องเบิ่งเพจนั่นเพจนี่ เอ้า คือบ่เห็นข้อมูลละเอียดแน่ อ๊ะอายเป็นหยัง ว่าซั่นเด้ แต่ว่าก็ยังโชคดีเข้าไปสอดส่องเบิ่งช่องของอาไมอาเทพอิหยังจักอย่างนี่แหละ ซึ่งเป็นช่องของน้าบ่าวน้าสาวของอ๊ะอาย คันสิเว้าเนาะ น้าสาวของอ๊ะอาย อาไมอาเทพก็สิเป็นน้าเขยเนาะ ซึ่งเป็นสองคนนี่แหละพาไปเนาะ เกือบว่าทุกครั้งที่อ๊ะอายมีปัญหา เจ็บเป็นเห็นอุ่น ก็จะต้องแม่นสองคนนี้พาไป เพราะว่ายายลำก็ขับรถบ่เป็นเด้ สิขี่รถจักรไปก็บ่ได้ท่านผู้ชมเอ้ย เนาะ แล้วก็เลยเห็นอาไมกับอาเทพพาไป ทีแรกก็คิดว่าจะไปกวดสุขภาพธรรมดาซื่อๆ ซั่นดอก ก็สิวางยุกวางยาให้กิน แต่ว่าสีหน้าท่าทางของอ๊ะอายตอนออกจากเฮือนนี่ก็คือว่ายิ้มแย้มแจ่มใสเด้ บัดเวลาไปฮอดโรงพยาบาลนี่สิไปตรวจเบิ่งความดงความดัน ตรวจเบิ่งอันนั้นน่ะ ปรากฏว่าสีหน้าอ๊ะอายนี่หนักขึ้นกว่าเก่าตอนอยู่เฮือน หนัก สีหน้าซีดเข้า คันว่าคนผิวขาวก็สิเป็นหน้าเหลืองเข้า ยังไคว่าผิวอ๊ะอายคล้ำ เอาคล้ำเอาดำเนี่ย ก็เลยบ่แนมเห็นอยู่พื้นนั่น หลังจากนั้นผ่านมาแวบเดียว เห็นอ๊ะอายเปลี่ยนชุดของโรงพยาบาล มีน้ำเกลือห้อยต่องแต่งต่องแต่งใส่ อาไมเป็นผู้ยู้เสาอากาศ ยู้เสาน้ำเกลือ ย่างเข้าห้องไป ก็ถือว่าเป็นโตชัดเจนแล้ว ถือว่าชัดเจน อ๊ะอายนอนโรงพยาบาล ท่านผู้ชม แล้วเป็นหยังจึงนอนโรงพยาบาล ไข้แตก ทั้งๆ ที่มื้ออื่นนี่มันเป็นวันสำคัญ วันประกวดนางงามเสียงวิหค ซึ่งทุกปีอ๊ะอายก็ได้เข้าร่วมนำอยู่นะท่านผู้ชม เข้าร่วมชมร่วมเชียร์อยู่ แต่ว่าคันถ้ากรณีว่ามื้อนี้อ๊ะอายใส่น้ำเกลือได้นอนโรงพยาบาล แล้วมื้ออื่นตอนแลงจะออกโรงพยาบาลทันบ่ จะไปเฮ็ดกิจกรรมร่วมกับหมู่ได้บ่ อันนี้มันเป็นคำถามท่านผู้ชมเอ้ย เพราะว่างานมื้ออื่นนี่เป็นงานใหญ่ที่สุด เท่าที่เสียงวิหคเคยจัดมา ถ้าหากว่ามันเป็นแบบนี้แล้ว สิเฮ็ดแนวใดพวกเจ้าว่า ก็เป็นห่วงอ๊ะอายเด้ คิดอย่างหนึ่งก็เป็นตาหลู่โตน คิดอย่างหนึ่งก็เป็นตาห่วง เพราะงานมื้ออื่นนี่เป็นงานสำคัญที่สุด นับตั้งแต่ปิดฤดูกาลเสียงวิหค คือเป็นงานนี้แหละเป็นงานใหญ่กว่าหมู่น่ะ ทุกๆ ปีที่บอสนก พงศกรจัด เพื่อหมู่ เพื่อพรรค เพื่อพวก เพื่อสมาชิก เพื่อลูกน้องทุกคน เพราะฉะนั้นอ๊ะอายเนาะ จะหายดีทันบ่ แต่บางทีก็บ่แน่เด้ ใส่น้ำเกลือปุ๊บ แล้วก็ตื่นเช้ามาก็มีแฮง แล้วก็ออก ตอนแลงมาก็ไปร่วมกิจกรรมนำหมู่เด้ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้แหละ และอ๊ะอายก็มาโพสต์เคลื่อนไหวได้เป็นไข้ ซั่นเด้ เพิ่นว่าเป็นหยังก็ได้นอนโรงพยาบาลเสย เพิ่นว่าเนาะ ทุกคนเอ้ย โอ้ ทุกคนเอ้ย เป็นเพราะอิหยังฮู้บ่ น่าจะเป็นเพราะน้องหักโหมเกินไป ช่วงที่ก่อนจะปิดฤดูกาลและหลังปิดฤดูกาล ตอนนั้น โอ้ หนัก ทำงานหนัก ท่านผู้ชม หลังปิดฤดูกาลมาก็ยังไปโรงเรียนได้หน้าตาสะสวยสดใสไปโรงเรียนตลอด บัดมันสิเป็นแป๊บเดียวเลย ท่านผู้ชมเอ้ยเนาะ เอ้า บ่เว้าหลายยายห่าง รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน คลิปอาไมอาเทพพาอ๊ะอายไปโรงหมอ และก็สุดท้ายได้นอนแอดมิด ไปชมคลิปนี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมเลย เห็นแล้วบ่พ่อๆ แม่ๆ นี่ เบิ่งสีหน้าค่าตา ตุมุอยู่เลยหั่นน่ะ โอ้ย ถ่ายรูปก็ใส่ฟิลเตอร์คักได้ หน้าเกลี้ยงล่องอ่อง บ่มีสีดำจักหน่อยเลย กำลังเป็นตาฮัก กำลังเป็นตาแพงเนาะ แต่ว่าเบิ่งแววตากับปาก บ่ไหวแฮง บ่ไหวแฮงอ้าย โอ้ย เป็นตาแพงทุกคนเอ้ย ขนาดเจ็บเป็นเห็นอุ่นก็ยังว่าบ่ไหวเนาะ ท่านผู้ชมเอ้ย แล้วบัดนี้อ้ายก็มาเขียนว่า สรุปนอนโรงพยาบาลนะคะ ไข้สูง 38.8 เกือบ 39 ท่านผู้ชม ปกติคนเฮาก็สิอยู่ในราวๆ 34 บ่ 30 บ่ อันนี้มันเกินขึ้นมาได๋ เกินขึ้นมาจน 7-8 ขีด ป๊าดโธ่ เอฟซี แฟนคลับ จั่งใด หลังจากโพสต์ไปเพียงแต่ 1 ชั่วโมง คนเข้ามากดไลค์ให้เกือบ 4,000 ครั้ง คอมเมนต์ถล่มทลาย ท่านผู้ชมเอ้ย หายไวๆ เด้อลูก ว่าซั่น คอมเมนต์นี่ว่า โอ้ย พ่อภู ศรีวิไลกะมาคอมเมนต์เลย หายไวๆ นะครับ ว่าซั่นลูก หายไวๆ ลูก นอนอยู่โรงพยาบาลใด กรุงเทพฯ บ่ ว่าซั่นเด้ หายเร็วๆ เด้อ กำลังใจนะคะ คนเก่ง หายไวๆ หายไวๆ ว่าซั่นเด้ โอ้ย มีแต่หายไวๆ หายไวๆ ท่านผู้ชม อยู่ในช่วงปรับตัวเนาะ เคยนอนกลางวัน น้องอาจยังปรับตัวบ่ได้ ว่าซั่นเด้ ฮักเด้อ เต้าแก้มป่อง ว่าซั่น โอ้ย ทุกคนเอ้ย หายไวๆ เด้อ ว่าซั่น เอ้า เต้าลิงคุง หายไวๆ นะ คนเก่งของเอื้อย ว่าซั่นเด้ ท่านผู้ชม โอ้ย แฟนคลับนี่เป็นร้อยคอมเมนต์ เข้ามาถล่มคอมเมนต์ให้กำลังใจอ๊ะอาย สกุณาภรณ์ สรุปรวมแล้วมื้อนี้นอนโรงพยาบาล อาจจะได้นอนหมดคืนหรือบ่ หรือว่าทาน้ำเกลือหมดมื้อแลงนี่ล่ะจะออกจากโรงพยาบาล เดี๋ยวข้อยก็สิติดตามอย่างใกล้ชิด มีข้อมูลข่าวสารก็จะมารายงานอีกเทื่อนึง สำหรับคลิปนี้ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ แน่ เพื่อให้เอฟซี แฟนคลับของอ๊ะอายทั้งสองฝั่งโขง ผู้ที่บ่ทันฮู้บ่ทันเห็น ได้เห็นแล้วเขาก็จะเข้าไปให้กำลังใจอยู่ในเพจอ๊ะอายนั่นเอง สำหรับคลิปนี้ สบายดี